สำหรับตัวเฮาเอง หรือว่าครอบครัวเฮา มีลูกมีหลาน มาจากต่างบ้านต่างถิ่น หรือว่ากลับจากการทำงาน ก็ได้ชวนลูกชวนหลาน ออกมาทำบุญนำเพิ่น บางท่านบางคนอาจจะกลับมาก่อน กลับมาหลายวันแล้ว ก็จะได้หวนขึ้นไปทำงาน ก่อนงานเฮาที่จะเปิด ก็ในช่วงนี้ก็มาทำบุญไว้ ก่อนที่เฮาจะกลับไปทำงานตามหน้าที่นะครับ ในช่วงนี้คณะกรรมการก็ยังรอคอยพี่น้องที่จะเดินทางมาร่วมทำบุญ อยู่ทางกองอำนวยการก็มีดอกไม้ ธูปเทียน ทองเปลว ผ้าไตร หรือว่าพี่น้องอยากจะมาร่วมถวายเป็นที่ดินให้กับทางวัด จังซี่ก็มีนะครับ ในการถวายที่ดินก็ตารางวาละ 1 บาท เอาสิถวายจักตารางวาก็ได้นะครับ มี 5 บาท 10 บาท เรียนเชิญได้โยมแม่เด้อ มาบูชาดอกไม้ธูปเทียน ไปไหว้พระประธานในองค์พระอุโบสถ หรือว่าจะบูชาผ้าไตรไปใส่สถูปโบสถ์ เพื่อเป็นสิริมงคล หรือว่าอยากจะทำบุญ 108 หรือว่าทำบุญประจำวัน จังซี่ก็อยู่ทางกองอำนวยการ คณะกรรมการก็จะคอยต้อนรับญาติพี่น้องเฮาอยู่ตลอดเวลานะครับ ในช่วง พ่อกำนันเฮาก็ได้เดินทางมาถึงงานเป็นที่เรียบร้อยนะครับ บ่ว่าสิเป็นพ่อกำนัน พ่อผู้ใหญ่ บ่ พร้อมด้วย มันขาด มันขาด พ่อผู้ใหญ่ บ่ มันขาด มันขาด เพิ่นบอกว่ามันขาด แม่ผู้ซอยก็ได้ออกมา ใส่ ทำหน้าที่ หลวงพ่อบอกให้ใส่แม็กเอาบ่ทีเนี่ย ในช่วงเฮา หลุด เปิดโอกาสให้ หลุดแล้วหลุดอีก หลุดแล้วหลุดอีกอยู่ ได้มาสอยดาว ได้มาบูชา เอาอีกครั้งหนึ่ง ดอกไม้ บ่แม่นเด้อ บูชาผ้าไตร เบิ่งทาง เบิ่งทางเด้อ มีคือกัน เจ้าจึงหัวกับหางสิเนี่ย บ่ เอา คือกันนั่นแหละ เราบอกสิ ช่วงนี้ก็ได้มีโยมแม่ ลวด ถ้าก่อไว้ก็ได้ แต่ว่าเราบอกให้เอาพับสิ พับเนี่ย เอาแม็กมา ได้บูชาผ้าไตรให้อุทิศเอาเด้อ พับ โยมแม่ พับมาแล้วก็แม็ก เออ สิ่งใดที่เป็นสิริมงคล มันปลิวหลุดออกไปเลย เออ เนี่ย เพิ่นบอกเมื่อวานหลวงพ่อเราบอกว่าสิให้พับเนี่ย แล้วให้เอาแม็กมา ขอบคุณแม่ผู้ใจบุญ เออ แม็ก ใส่แม็กระวัง ใส่นี่บ่ได้ดอก ระวังหลุดหมด ที่ได้เดินทางมาจาก ขึ้น เท่าขึ้นไปเนี่ย ปลิวลงมาหมดเลย ลมแฮง ลมแฮง บูชาผ้าไตร วานนี้เราบอก ไปใส่สถูปโบสถ์ วนซ้ายด้วยครับ วนซ้าย สิ่งใดดีใดงามก็ให้อธิษฐาน เอาหนู จิต เอาหนู นะครับ อธิษฐาน บอกเพิ่นวนซ้ายเด้อ สาธุเด้อ เนี่ย ขอให้ มันจะขาดหมดเลยเด้ มันจะขาดหมดถ้าขึ้นไป สอนง่าย มีลูกน้อย ใส่แม็กอย่างเดียว เอาไป มีลูก ไปหาแม็ก น้อยก็ให้ตั้งใจ เอาวางไว้ก่อนนะ ทำนี่เราไปหาแม็ก ถ้าเอาใส่เงินน่ะขาดปลิวลงมาหมดเลย เพราะลมแฮง เออ ลมมันแฮง ทางกองอำนวยการเฮาคณะกรรมการก็ประจำจุดเป็นที่เรียบร้อย บ่ว่าสิเป็นสอยดาว บูชาดอกไม้ธูปเทียน หรือว่าผ้าป่าลอยฟ้า ผ้าป่าลอยฟ้าเฮาก็มีเด้อพี่น้องเอ้ย ผู้ใดอยากสิไปอยู่จุดสูงสุด ก็พุ้นละหม่องสอยผ้าป่าลอยฟ้า นั่นละ คันทำบุญแล้ว มีลูกก็เว้านอนสอนง่าย มีเมียก็เว้าง่ายสอนฟัง คันเฮาได้ทำบุญทำกุศลแล้ว ในจิตใจของเฮาก็เบิกบาน สดชื่น ตื่นขึ้นมารับแสงอรุณก็มีรอยยิ้ม ภายใน